আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ঈদর কিতা কিতা কিনা কাটা করলাম, কিন্তু বহুত কিছু কিনা কাটা করছি। মার্কেটিং করি আইয়া ঘরো হামাইছি, আমার ফুয়ায় কিন্তু জনগরর মাদ্রাসার বক্স লইয়া যা লড়াই, তাইন ইগুত পয়সা থইতা। আমরা থইছে, থোয়া দেখি আমার ফুয়াও আলহামদুলিল্লাহ একটা খুব সুন্দর বালা শিক্ষা আমার ফুয়ারর, তারও খুব মন যায় ইগুত থইবার। তো দেখাইয়া তেরো বাইদি থইন। এখন হে তালাটাও খুলতো চার, মাঝে মাঝে তালা আমরা খুলা পড়ে, যে সময় জমা দিতাম, নাইলে আমরা তালা উলা খুলি না। একবার আমার জয়নগরর মাদ্রাসার আর কি পয়সা থোড়া উল্টা পাল্টা অইছিল, এরপর থাকি আমি লক করি দিছি। যাই হোক, একটা অন্য কথা। আর আরেকখান মোস্ট ইম্পর্টেন্ট কথা আর কি, ঈদর কাপড়র গফ করবার আগে করিলাই, শপিংর গফ করবার আগে করিলাই। এই জয়নগর মাদ্রাসাটা কার কিলা জানি না, আমার লাগিন মানে খুব বেহতর একটা জাগা। আমার মানে যে কোনো কারণবশতে আমি জয়নগর মাদ্রাসা যতদিন মানে দান করছি, আলহামদুলিল্লাহ আমি স্যাটিসফাইড অইছি, আল্লায় আমারে সুফল দেখাইছইন। তো যারার যারার বিশ্বাস আছে আল্লাহর উপরে, জয়নগর মাদ্রাসাত আল্লাহ ওয়াস্তে এতিম আছইন বা গরিব দুঃখী আছইন, তারারে বা মাদ্রাসাত দান করিও জয়নগর। আমি পার্মানেন্ট আমার ঘরো একটা জয়নগরর বক্স রাখিও দিছি অলরেডি। আচ্ছা, যাইও না হোক, এখন দেখাই ঈদর কাপড় নিজেও কিনছি, গিফটেও পাইছি, কোনটা গিফটে পাইছি, কোনটা ঈদে লইছি, কোনো ম্যাটার না, সবউ লইয়া দিছইন, নিজেও গিয়া লইছি। তো গিফট বাক্কা কয়টা জমছে, কয়েকটা চুড়িদার সিলাইত, ইখানে না বইছে না, ইখানে তো দেখাইতাম পারিয়ার না। আমার ফুয়ার শপিং সব থাকি আগে, কিতার লাগি হাগিস তো সব সময় লাগে, হুরুতার নাইলে উপায় নাই। তো হাগিস আমি একলগে দুইটা তিনটা বিশাল থাকি কিনি, বিশালর হাগিস খুবই খুবই বালা, লাস্টিং, কমফোর্টেবল, খুবই বালা। কিছু একটু লুজ থাকে, বেশি টাইট ফিট মানে হাগিসও প্রবলেম হুরুতার, তো একটু একটা পারফেক্ট থাকে। ও চুড়ি অখান কিনছি, বাট চুড়িটা ইনো অত গ্লেজিং না, কিন্তু face to face দেখলে বহুত ভালা লাগে, বহুত বেশি গ্লেজিং। তাও আমার চুড়িদার গোল্ডেন, প্লাস শাড়িটাও আমার একটু গোল্ডেন আছে। ওহো, সরি, শাড়ি দেখাইতাম ভুলি গেছি, আচ্ছা থাকক, শাড়িটা ইনো আপলোড আর করছি না। তো চুড়িদার গোল্ডেন কালারর ইয়ে করছি, আর pink, red, yellow ইতা অ্যাভেলেবল আছে ঘরো চুড়ি। তার বাদেও কিছু দুই একটা কিনছি আরি, একটা না কিনলে মানইন না, তো কিনছি আরি আমি। আর ইতা আমার ফুয়ার T shirt, shirt, এইতা হিতা আছে, প্যান্ট, গিফটও আছে, নিজেও কিনছি। আর পয়লা রোজার যেদিন পয়লা ইফতার, এদিন থাকি আমার ফুয়ার শপিং আলহামদুলিল্লাহ স্টার্ট অইছে। ফার্স্ট ইফতার বইবার আগে তার একারা শপিং অই গেছে। আর আইজকুর দিন পর্যন্ত আবার তার শপিং অর, তার শপিং শেষ অয় না। হে আবো বুঝেও না শপিং কিতা, কাপড় কিতা, নতুন কিতা, পুন্না কিতা বুঝে না। আর এইটা অইছে গিয়া, এই আমরা হিসাব মারার পরে কত পিঙ্ক দরকার পড়ে, তো বললাম দুইটা পিঙ্ক, থোড়া ফ্যান্সি পিঙ্ক লই।